តើវិជ្ជាខ្មែរពិភពលោកទី2គ្រប់ប្របានខ្ញុំធ្វើនាទីពីនេះពីនោះមកច្រើនឆ្នាំហើយឆ្លងកាត់ព្រឹត្តិការណ៍ជាតិមកក៏ច្រើនរឿងដែរខំរុករករើក៏កាយរឿងរ៉ាវផ្សេងផ្សេងយកមកនិយាយមិនថារឿងពិតឬរឿងមិនពិតឬតែគេថានោះឡើយបាទគឺសូមឲ្យតែខ្ញុំមានអារម្មណ៍ថារឿងទាំងនោះនឹងអាចជំរុញឲ្យខ្មែរយើងមានសង្ឃឹមថានឹងអាចដើរទៅមុខស្ពោះទៅកាន់ខាងសុខសន្តិរួចផុតពីចំណងមិនថារបស់បរទេសឬរបស់ក្រុមខ្មែរចង្រៃដែលប្រាថ្នានាំកម្ពុជាឆ្ពោះទៅកាន់ហយនភាពក្រោមការគ្រប់គ្រងការកាប់របស់បរទេសនោះពេលនេះកម្ពុជាមានតប្រទេសរបស់យើងទាំងអម្បាលម៉ានថិតជាប់នៅក្នុងអន្លង់អន្ទាក់នៅពួកយួនចង្រៃវាបានជីកនៅពាំងផ្លូវមិនឲ្យយើងរត់រួចបាននោះទេហើយពេលនេះស្ថានភាពនៃដាកម្ពុជាយើងយ៉ាងណាដែរយើងឃើញថារបបដេរីឆានដែលបានច្បាមយកអំណាចរដ្ឋតាមរយៈការប្រើកលល្បិចផ្សេងផ្សេងដែលមានវិធានការខ្លះរហូតដល់ហ៊ានបំពានច្បាប់នានារួមទាំងរដ្ឋធម្មនុញ្ញរបស់ប្រទេសផងបណ្ដាលឲ្យសហគមន៍អន្តរជាតិគេផ្ដំធាទោសចង្អុលមុខថាពួកវាបានសម្លាប់លទ្ធិប្រជាធិបតេយ្យតាមពិតអំពើចោលប្រៃដែលហ៊ុនសែនបានធ្វើក្នុងការធានាឲ្យខ្លួនវានិងគណៈបកចង្រៃរបស់វាអាចបន្តកាន់អំណាចនៅកម្ពុជាបានតទៅទៀតវាមិនខុសពីការធ្វើរដ្ឋប្រហារនោះឡើយគឺវាបានចាប់អ្នកនយោបាយដែលប្រឆាំងនឹងវាដាក់គុកវាបានរំលាយគណៈបកដែលអាចប្រជែងនឹងគណៈបកដែលរិះឆានរបស់វាបានតែបោះឆ្នោតក៏គ្រាន់តែជាការលេងប៉ាហ៊ីបញ្ឆោតខ្លួនវាតែប៉ុណ្ណោះឥឡូវនេះវាបានអំណាចដែលនៅក្នុងកណ្ដាប់ដៃពួកវាមករហូតនោះម្ដងទៀតហើយតើវាព្យាយាមបោកបញ្ឆោតអ្នកណាថាវាឆ្នេះឆ្នោតយ៉ាងភ្លូកទឹកភ្លូកដីនោះតែនេះធ្វើឲ្យមានសំណួរថាចុះបើអំណាចគ្រប់ចប់នៅក្នុងកណ្ដាប់ដៃវាអស់ទៅហើយមកដៃបានជាវាចាំបាច់លេងល្បែងអស់នឹងទីហ៊ានក៏ជារបស់វា PM ប៉ូលីសក៏ជារបស់វាតុលាការតាំងតពីសាលាដំបូងរហូតដល់តុលាការកំពូលនៅក្រោមអំណាចវារដ្ឋសភាគឺទាំងសភាតំណាងរាស្ត្រទាំងព្រឹទ្ធសភាហើយក្រុមប្រឹក្សាធម្មនុញ្ញក៏ជារបស់វាអស់ត្រឹមព្រះមហាក្សត្រដែលស្ដេចទីមួយនោះចាំតែស៊ីញេឲ្យអាខ្វាងមិនថារឿងអ្វីទាំងអស់ហើយតែអាឧត្តមរូបនេះវាបញ្ជាទៅព្រះអង្គក៏នឹងស៊ីញេឲ្យព្រៀមមកវាម្លឹងទៅហើយហេតុអ្វីបានជាវាចាំបាច់ត្រូវបោះឆ្នោតហើយព្យាយាមធ្វើអំពើថោកទាបគ្រប់បែបយ៉ាងដើម្បីយកជ័យជំនះក្នុងការបោះឆ្នោតនេះឲ្យខាងតែបានដូចនេះបាទយើងរកយល់វាពិបាកខ្លាំងណាស់ទៅនេះថាវាធ្វើអីចឹងដើម្បីបំពេញចិត្តសហគមន៍អន្តរជាតិដើម្បីឲ្យប្រទេសនានាទទួលស្គាល់រដ្ឋាភិបាលវាថាត្រឹមត្រូវតាមច្បាប់ទើបគេតាក់ទងរកស៊ីជាមួយបើវាច្បាមយកអំណាចឆៅឆៅពេកដោយមេដឹកនាំរាជការទូទៅខ្លាចគ្មានអ្នកណាគេសាគប់ជាមួយជាពិសេសវាខ្លាចប្រទេសខាងលិចគេមិនលែងចូលតែវាក៏បានចាត់យកវិធានការផ្សេងផ្សេងដែលប្រទេសនៅខាងលទ្ធិប្រជាធិបតេយ្យគេមិនអាចទទួលយកបាននោះតាមពាក្យសម្ដីវាគឺវានៅលើកឬអឺតត្រតូមខ្លាំងណាស់ជាមួយនឹងសហរដ្ឋអាមេរិកក៏ដូចជាជាមួយនឹងសហភាពអឺរ៉ុបតែយើងបានសង្កេតឃើញថាក្រៅដល់អខ្វាងបញ្ចេញរឹកច្រឡោមខាមដាក់មិនថាសហរដ្ឋអាមេរិកឬអឺរ៉ុបនោះទេពួកអមេរិកអថោររបស់វាពីក្រសួងការបរទេសឬក៏ក្រសួងសេដ្ឋកិច្ចហិរញ្ញវត្ថុតែងតែទៅអង្វរមហាអំណាចពិភពលោកទាំងពីរ
สมอาอนุกรอจอดีอากันทัดหิงบนหิงดาวใจหมอกไฟปรับเนี่ยกระสายถาวีเป็นคลายเตารัฐอเมริกเวียดเตรียมไว้การัฐอเมริกใจมอวิเยชุดชุดแบบนั้นก็ได้จบไอ้จับไรไม่จะอะไรทางสาปอนเป็นมาเคยไงกระทำไปดับตอนกำหมดเลยหมดใจจอนพวกของพวกของพวกใช่ก็ตัดยอมพออเมริกดับตอนกำกระทำที่มุ้ยมันเติร์โจ้ตั้งแต่อเมริกจริงจริงประกอบรอบสมาไอ้จะมาปราบตัวไปยังทางต้องมาประกอบมาเรื่อยๆมารอคืนกลับมาได้ดำเนินมาประกอบยอรมันได้บอกยอรมันได้นะอันนี้ครับพอกดทุยยังหลงลืมไอ้พวกช่องเกิดโฆษณาบอกยังกระทำจองรับงานถึงว่าอะไรจ๊ะไม่เหมือนจองรับงานเลยกระทำกดตีความอะไรอย่างบ้าไปทุยตั้งหลงลืมที่ขอสมัครก็จะเตรียมกำลังไว้ก่อนนะอดมีอะไรจะเจ้าบัวอะไรจะอดมีอะไรจะฟาจะตั้งนั้นก็มาเรียกประหารเชียร์เวทเรายุ่นเป็นเชียร์มาก็มันดังอาฮิงกับเปาลูกนี่ก็เจงมาปฏิสัยท่าเวียนบ้านดีเย่แบบหนึ่งที่มันบ้านดีเย่ท่าหนึ่งตกไว้อ่ำเล็กเวียท่าสมใดเวียนั่งเปลือกเกะกัดต่อบาดแล้วตะลับเอาโรคสมัวท่าตาอักควางมันปะตัวเวียนสมอางเลยเนี่ยหน้าของกาดเปิดพื้นเจมีดักน้ำปิ้วโดยปั่วเมดักน้ำรายการตูเตอร์ดิชไนตาประเทศเชนรู้ประกอบนาอาของวะนี่เวียสุนขึ้นเลยมหาอำนาจเช่นเลยสมะเม็ดซีจิ้นปิ้งหรือว่าเวียแต่ก็เราเป็นเฮียนเจ้าประจำประเทศทางสร้องเพราะจะวายยุนหรือว่าเวียจังเล็กกัมพูชีอย่างจำห่อคือตามระยะอำเภอชวินปีนประเทศซะคือทางนโยบายหรือว่ายุนคือเวียพระวิธีจักรมรุลโดยดาวีทลับบานปราตะเลยจำปาหนึ่งกัมพูชีกราวบานตะตัวจุกใจมหายลูกกันแต่ประเทศจำปาเราเวียนเล็กตั้งแต่ปีสมัยดาปีพบโลกนอปรีไซอัจบักตุมรอบละอประสาสมัยนู้นเมียนตายมัจฉะทว่าหรือฉบับไตรไตรท้องซีไตรโต้เจียมวยหนึ่งกัมพูชีกราวยังคือจะมาทายุนปราบไปบรรจุนิคมจวนบอเวียนับน้องประเทศขมายคือขมายกัมพูชีกล่าวเรายุนโฮจูมาบรรจุหรอโฮดาร์จำนวนขมายใต้เชียงตัวยุนหายที่ผมพอดกัมพูชีกล่าวก็เสียต่อความประดับได้รบผู้อากันโตกตอนนี้อาณานิคมนิยมบารังโจได้เลิกตึกใดควายกราวเอายุ่นในชั้นน้ำมือปั้นประมูลร้อยสายซับประมูลทานตัวเตี้ยกัมพูชีกับบัดบองไทยเราเติมมาภัยพลายไทยไอ้เรานั้นปูอายุนจากไรก็ปงตาอนุวัตรไม่ก็ดอดได้นี่มาเลยกัมพูชีกันดาวดาวไอ้ผู้เวียบ้านมันโจรนิคุมมาจนยุ่นโจรมาเป็นจีดจะบ้ามโยกตึกโยกได้ปิดขมายดาวเมียนปูอาขมายเดริชานดูจะหุ่นสายหนึ่งปะปูเวียทองกระนาปะจังไรดาวโฮจิมินเวียบานบังเกิดอามอกกรุ๊ปโกรขมายจำนวนเวียจำช่วยสำหรับสำรวจแต่รอดนั้นหนึ่งฉบับตุ่มรอบอ่อยอรุณนิ่งมันสนับยติกรุบรับอ่างจนกำปองตัดประชมหนึ่งปัญหาสาธกิจหนึ่งนโยบายอย่างคลางคลาลงไปนี่ประเทศในประเทศซีจินปิงดาวมินยูมันนี่ปุ่กคอมมิวนิสต์เช่นบันเลิกสอสารถ้าเชื่อวิระบรอเชื่อวิระเมดักน้อมดอชลาดเวียงเว่ยดักน้อมประเทศเช่นไอ้คลายใจเชื่อมหาอำนาจจังเลิกสหรัฐอเมริกาเทียนุไปนี่สู้มันสู้โลกอาเทียโกดรอโฮดระจับทุกเศษห้องมาการประกาศเรื่องดำการซีจินผิงอาจเปิดประเทศไปออกมวยชีวิตมินบานสกเรตาซีจินผิงออกเนี่ยประชังหนึ่งคลุนไฮนูเต้หนึ่งน้องกนาปะกอมนิเจโนประเทศเจนเงินประชีพวรวัดมวยปอนบุญโดยลีเนียหายวิธีกรุบกรองประเทศเช่นตั้งแต่ปีกลายเมาเซตุงเมาคือเกจใจรุมเละเคลียกันกับเพื่อเชื่อดิ้งเสี่ยวผิงก็เนื้อกันอำนาจแต่ดับมวยชนามบนนอกปีชนามอบันประมวลร้อยเจ็ดสับประมัยดาวเหนือบันประมวลร้อยแปดสับประมวล
hãy còn lưu lên chỗ nghị vật tàu. Dân khuyên ta hưu giao bằng, giao sư giảng, hóa cỡ phần chàng xê mình, chèn dung, lý xên nhìn, hưu trinh tàu, lặn lặn xót tài, trái gặp lại khí nế cục cổng bổ tê, nước rưu thả chi kinh tính, mình miền cụ phá chê. Đã ní, xa ta cách chấn, có mình mà hà lột phỏa mà hà ổ chá đôi môn tiền hỡi. Cả song song trúc bát giang, mình thà, hệ thà ra chân là xung quanh trong sốc, cả bần đạ tuân, trong sốc, cả phụng rí công lăng dư thiê, luôn hô phê, nè dô bái, trong sốc mật chân khẳng phá bốn, dù phí xe cả bỏ mùa ra thàn sắp bạc nguyên nít, nô lơ phá chung quá. Lịch tịch tương lai, đào trâu chân lai thà vi ca khắp bỏ tùm rạp cả tía, ấy, có khuyên bởi tên là mùi kê tử tù sủa ở thà chía, đánh ả thịt bật tay rồi chân nút cả tế đài. Vì phí xe, xung kriêm bên ích chạc căm cho mùi nâng ra rất ám rết, xuất sân tài, chứ ca tùm ra chết khó rồi bỏ chân. Rào ca đực ngâm rồi bỏ, si chân tình, chẳng ơ. Lơ phí ní tù tiết, khăn á đào, lô bà thiên tùm ra chân, phía dìm, bỏ xâm ác, อำเภอปุกอรุลุยนครราชบิบาลได้ที่วิธีมือสำคัญของการพลายสลัดกรมดับประชังหนึ่งโลกบ้องไทยระบอบโลกซีจินติงชัวตั้งเจ้ากุยก็มีชัวนครบิจีเรียมเนี่ยดำเนินโดยกะตัวขวายุตุเลี้ยงนับปานามาหนึ่งเกิดได้ ยังจำเนื้อถ่าประเทศเช่นออสเตรเลียปัญหานี้ได้วิจารณ์ฉันมันยกเลยได้ครูนมินิ้นต่อเอาประเทศเซิงเซิงใช่จำบัตรเราจะบ้าปุ่มรูปไปอย่างนั้นโยกมาดูเสียพระดอลลาร์ฉันยังเฟอร์ดิชเน่แต่จะมุ่ยประเทศเซิงเซิงมันจะเป็นตัวกันหนุ่มตีแต่ที่เฟอร์เราตู้จังปีพบโลก การบรรดาต้นเราประเทศจากกรุ๊ปโครงได้ระบอบประชาการเราทริปอาเซียนแอฟริกและอเมริกาลาตินเช่นอาคิตาครุ่นบานจมหนึ่งแต่เราประเทศละได้เช่นตัวบรรดาต้นโดยเฉพาะเราประเทศแอฟริกมุ่งมุ่นการสู้กันได้เช่นปูกายเท่านั้นมันจะชับมันจะหายไล มุสลิมเฮ้ยมุสลิมเตียนกาบาโซกลุยเมเมปุกรุลุยเฮ้ยก็เต้าแต่บรรทอนโซกปุ่นนี่ต่อตัวเตียนเต้าแต่สักครึ่งแล้วไม่จะว่าเช่นมียางเตียนคืออัลประเทศปุกรุลุยเซลุยเต้าแต่เหมือนเงินสองหายเช่นก็รับโอโยกได้ได้สักเกี่ยงมองอุติห์ กำปองภายสมัติตึกเจ้าเนาปากีสถานชัวกัวดอฉันกำปองคุดโตไฮรายดาสัญญาเพื่อกำปองภายนี่ขนมรสมาลูชิสตานออยคลายไตเจียกรองดูไบเนาอาซีคังสบงเรื่องนี้เพื่อออยขมายเวียนกูแต่บารัมขนมเจ็ดทองได้ท่าอาจังไรควางใจลือฉันมันเจ็ดชอบแบบนี้ สรุปมิสรูตุ่มปองพายกรองประเสียนุอายนคลายแต่เจี๊ยกุ่มปองพายกวาดอตีปีก็ถาบานเป็นนี้นะสกเจนตัวตีเฮียนกุ่มปองเดือดเฟือกาต้าว่าสมดมลางประคายเพราะอาแตะพารณาเพื่อเอาเกี๊ยบมเวียนลุยใจถูกกลั่นไล่อาแตะพารณานี่การล้างโดยสาธนีเกี๊ย กันดาวรัวเช่นบานสำไรเจ็ดเป็นจ้องสำไรประยวนดำไรตุ๊บตัวหนึ่งกาเพลจ้องในสาตะเกยบางชั้นมันเป็นเจเนียวิเพียสาตะเกยในโยบายเจนในลงเตะเอาไว้จะเชื่อมจ้องจุ่มเรียบคืออาควางมันอายโยกเจนเมาสมอ้างถ้าหนึ่งน้อยจำโตรจวงเวียบานกระโหดหนุ่มเต้ มาพิจารณาให้บางทีอาขวางบางตัวการสำรับสำรู้จมูกประเทศโลกเสรีไอเอลเลอร์นี่เวียดบานจับประดามดอนเลงเนี่ยโตในยูไบหนึ่งเนี่ยโตคนเนี่ยสิกาโดยเกี่ย
นวิเพียกุมซอกสกรรมมเนรีบังกะเมียนใส่เตบันีจะดาเนกัดไซเนกตัวดมีนมาซ้อมไม่นี่อาควางรอบานโปรโลยเปียชาเวียอาหนึ่งสนาไอสไลตีมงเจนบริจเกิดดอกเลงเนกโตนโยบายปีกระปะสงกรูจีตปีเนกชันชันนี่ยังคืนตาอาจารย์นี่ไม่จังเพื่อไว้ก็บานสักตาหนึ่งกบาลวาลรบเวียแม่จังน้ำรบเบียเวียนึงตาสหกุมอันตรายชีตกูบาลหนึ่งเรศาเวียตุกเอาทวนแผ่นได้ได้หรือที่อลุงเมียงมันสนับจิตีกรุบระหานเรื่องรกขมายนอสเชียจำนาวสำคัญแต่ก่อนเยื่อปูขมายเจ้าสกนอประเทศเฮียนีเลยปิภพโลกตุ้มอาจโรคจำหลายหมอกดอกร้ายเอาบาดดูจัดปรารถนาเพราะมีโยบายดาวอันตรายจิตจังเอาเยื่อปลาเพราะวิศวะหนึ่งละทิปประเจตปไตนู้เยื่อตุ้มอาจปราบานเต้โน่นนี่เชื่อมหายเยื่อเราตุ้มอาจโรคเนี่ยในโยบายผูกกายผูกกายโยกหมอกช่วยดักน้ำดอกร้ายปัญหาบานหลายเราขนองสนุกเนนาคลั่งเนนาผู้กายมนุษย์เราเวียก็ได้กลุยพลักมันดูสำลักเจ้าบัตรโดยโลกบันเด็ดแกมเลยเจ้าเตี๋ยหอบาปมนุษย์เวียก็เพื่อเอานกนองสลักมันบ้างหรือเพื่อสกรรมมาเพียบเอาไว้มันกันบามันจบกุ๊กก็รักเจ้ากรอกวิธีสันติเพียบบาดนโยบายเจียดสาวก็ทั่วเอาไว้ปูเวียมันบาดได้ทางยืนเกดำเราเอาสโลดโบดอหังสาแต่ทางปูอาจังไรเวียประหังสาบานตรงเงียมในอารมีเรียรอยอำนาจทัดนกน้องกันดับได้ปูเวียจะได้แต่ใช่ก็เคยเงียมแต่วิธีลุยเละแต่บางอย่างพระวิธีลุยเละนั้นก็ต้องประเวทเจ้าทาเชียเทรวกรรมที่อติมกรรมที่อคติกรรมแล้วยังจำบักเราแต่เฟ้อเอาไว้คลาเราแต่ก็โกตึกออกเอาบ่าเราเฟ้อแสบแสบก็เอาเกิดดังก็เอาสตรูดังครุ่นแต่นินทาเนียนาเต้แต่คิดแต่ครุ่นเนียนกล่อมเนียนปุ๊ได้เบาแต่คลาหานเจียงใจนาทีบำพอดต่อสุดแต่เจ็บปุ่มเมบ่าวมาบรรลุนิเนียงสดับเรื่ององค์การเชียนโนนาระบองโลกเยี่ยงได้เติมไปหนึ่งจับเติมตาตีมาเติมในนี้ดูเนี่ยนังบานลื้อปีละใบบังการโรเจโรบอคอบ่าวปราคือจารณาระนาเซต่อสู้ระบองลูกตาเสื่อมสารแต่หนึ่งเม้นระบองลูกตาเสื่อมสารโรโจโรบอขอเห็นเมียนคอนเกียโลกบันเด็ดกาฟาเพียงเม็ดกดสลับบำราระนาเซมวยนี้ได้แต่ผู้อายุนจำตบเวียบังการโรโจโรบอขอใครใครล่างเรากันดากรงผงปิ้งดำในกัดชั่วอาเตตะโยทินดาสมะเจ็ดโจรวมกาต่อสู้สลับรั่วประชังเวียนคือประชังยวนเนาะแล้วไงนี่ก็เราเรียนกรมต่อสู้ใครๆนี่เราได้หรอหากคลาสเราบังการกรมเราเรียนแต่ชั่วโมงแล้วไม่เบาคีบอกไอ้ยกเลยบาการดิชัยมุ่นก็เรียนยูจนมาเนี่ยเรากรองฟิลามันอุดอางปรับชมทาเก๋จัดดักกี่ไอ้โจตกบังสำหรับเมเน่เดรชานนกนมปิบ้านบ่มีเนี่ยนะกำตรกีกีมันคลายเต้กีสอับยวนครั้งนะละย่อมดาตรเจียสราวคำฉับเชื้อหายก่อนนึกเกาสอซ่าอยู่ไปจนรูมนี่แต่ย่อมก็บานเตะโต่งเต่าซัวมิดแทะเนาอาฟิลาสมอากีช่วยเป็นนึกเมืออัตตะสัญญาณระบบบรารูมนี่บาทสาริยะที่มือระบอกช่องที่ปรับช่องทาผมชื่อผมชื่ออันนี้เสียนี่หลับหลับดาอูดพระเกปรับไอ้แต่เรื่องแบบหนึ่ง
ถ้าเวียนเพื่อวิชาตกรรมถ้าเวียนเธอการต่อสู้กับมันไอ้นักสงสารมาถ้าเวียนก็ในเย่แต่เอาไว้แต่เย็นจังลื้อย้อมสัวเม็ดช่างมวยประพุทธิ์เกี่ยวกับประธานกิสเกลมาเสียนี่หายกับเราเวียบเบาอ่อนลุยมีจำนวนที่ประธานคำบ่งเรียนเวียเอาแจ้งเฟอร์กราฟตูเฟอร์กับเพลิงตีมุมฟอดเมนตรมวยที่เราอาเจดานไทยกัมพูชีกีรันเตโตมักย่ำตามเรียกเมสเซนเจอร์ที่ประธานกิสเกลเมดอร์นัมซินเก็บบ้านตัวตูลกากำโตรพิเศษเป็นจุมรุมโนเชดายฉันก็เชื่อเพราะบาเซียงเรียนมันกำโตรเรียนนั่นบรรดาไอ้เอาทเวสกามาเพียบปีเลือดใดเรียบานไหนหรือเพราะการนี้เวชีเอกาโรบอสมาคุมยุนและท่านเอกาสมาคุมอาเซียนก็จะรู้แล้วทำไมนี่เวลาอาทมมุ่ยกับมันปรับชมทาปูอ่อนนึงเจมเน่เบาหนุ่มตีร้องขมาในการรบระบาดดรเจาะสุคนก็มันเตาเวียเบาออกประบุนพรำเมินดุลาจะหายอิงเมียนประพุบมุ่ยเตี้ยนัดนั่งเชื่อมมันปรับชาหาสันจะเซมเจเน่เตาปูเวียเบาโรดเตาบังคำจัดดัดวิชุประบาดลวนเตาพระเจ้ามันดังของเตธานาเซียฮาซานเมียนวิชุโดยแขนได้กลางแต่ดังท่าบานเพลาปูอาจุนจันบดบันเด้งแจ้งปีวิชุอาจิสเรย์กล่าวช้ำบันเต้คือกลายแต่ช้ำหนึ่งโลกซัมบรินบันเพลาปูเวียบันเด้งแจ้งมหานุมาเป็นเดชาพระอาจหนึ่งชั่วท่าไม่บันติโยกเรื่องตะครูนอหนึ่งมามิเยเรื่องสมงานของหนูนะเรียกเรื่องดาการเมียนแน่นที่ดำนังปิดเจงปีมอดประพบชบักกาดาวตัวปีดาวตัวใบมาได้มีเย่เหมือนบานยาวเตี้ยไงนี่ยังเคยตัวดำเมียนขนมตาสายขนมปิงป๊อกบริกาถาเมียนจนประดับอาวุธพรำเนี่ยมันโจตุพร้อมทะเลเกียร์ RHB Indochinaแล้วมหาวิทยาลัยมาเซตงจังกันได้ทั้งไงแล้วก็โปรโมทโยกประบานเต๋อดับมือดอลลาร์อย่างนี้การบ้านชกมาสับไงสมปงแต่เต้ายุ่นเช่นเล็บโยกหายกลมไม้ก็กู้แต่เฟื่อเอาไว้ลางคลาผมสมงามเนื้อสกีแบบนึงหายก็ชอบเบาพวกขมายกล่าวสรกโยกลุยเตี๋ยเต้าแต่ทางหนึ่งโยกตัดเฟือสักการมาพีบไอ้อันหนึ่งนู่นเม็ดระบักย่ำไม่รู้บันปรับชมทาวิธีโรคลุยตะกันโตรสักการมาพีบต่อสู้ประชันหนึ่งปู่อาเป็นเจียยวนในหนึ่งปู่อายวนสกัยยืนนั้นมันปีบาลาลสมเอาแต่คลาหันให้ฉลาดบันเต็มันรำครวนโจตะจิตจำนวนสิบศึกษาปีสักการมาพีบเราจุ่มวิ่งนั่งหางน้องตีดาวปราเปลมุ่ยไข่จีไข่บาจำบัดมุ่นหนึ่งจับน้ำปฏิบัติกาไม่เข้มและบันปรัดทาวิธีโรคลุยยกตกกำโตรสกันมาเพียรต่อสู้ประชังปู่อาสังเกยุนหนึ่งปู่อายุนสกเกยเยอะนั้นมันเชี่ยปีบาเตสมอยตะคลาหานไอชลาดบันเต็มมันลำคลุ้นโจจะเจ็บจมูกซีดศึกษาปีศกรรมเพียรมาจุ่มวิ้งนึ่งเนาขังขนองตีดาวปลาเปลือยมวยค่าตัวปีค่าบาดจำบัดมุ่นหนึ่งปฏิบัติการเมียนวิธีจราจรหน้าสำหรับเนี่ยต่อสู้เชี่ยอดเตรียมกล่องโลดาวสำคัญต่อการเสริมพรำอย่างใต้การอุกจวบหายโลกเนี่ยก่อนเฟื่อเต็กกาบานสำรักโดยปรัชนาหองอลุนเนียมินสตับเจตีกรุปรับอานโลอิลีอาดิตนิปนิยกสาโคดเมียนโปธิปรึกในกรองบัสตันรัฐมาสาชูซัตตมปุงเรียกจำสวดบนกระทันดำใบไรอังเกียปัจจัยช่วยดาวัดวัยเวทเรื่องแรงใส่ดำใบช่วยสร้างสร้างประวิเฮีย
พร้อมแต่งใจอาหารมวยเปลดาวจนจักรีได้โรยเนี่ยนภูมิเรียบคุมเรียบสกปีแรงแคดบริเวณในประเทศกัมพูชีหนึ่งจัดเฟอร์ตไซซาวตีมาไทยปรมปีหนึ่งแคร์ติตีมาไทยปรมใบตัวล้าชน้ำปีปันดับปรมใบมองปองโกนขมุยในการนักแคดบริเวณสมชีพโลอิลีเฮาตาปิจัยไวเวทอำเภอเนียวดาวโลกแน่เนียงสมอยช่วยโจรวมไปที่บนกระเทนเลยนี่ហើយបើមានលោកអ្នកនាងណាប្រាថ្នាចង់ជួយផ្ដល់បាយទឹកដល់ចាស់ជរាទាំង300នាក់និងលោកអ្នកនាងណាដែលប្រាថ្នាចង់ចូលរួមកំសាន្តសប្បាយនឹងរបាំយីកេតខោនបាសាឬចម្រៀងអាយ៉ៃនៅយប់ថ្ងៃសៅរ៍ទី27តុលានេះក៏សូមអញ្ជើញដោយមេត្រីលោកអ៊ីលីនិងគ្រួសារសូមអរគុណមិត្តភ័ក្តិជាច្រើនរបស់លោកដែលបានគាំទ្របុព្វហេតុសប្បុរសធម៌នេះដើម្បីប្រជាពលរដ្ឋយើងដូច្នេះសូមអញ្ជើញធ្វើអំណោយតាមរយៈគម្រោងបរិយអង្គរឬតាមរយៈវិទ្យុខ្មែរពិភពលោកក៏បានធ្វើយ៉ាងណាឲ្យបានមុនថ្ងៃទី20តុលា2018បាទអាស័យដ្ឋានរបស់បរិយអង្គរនិងវិទ្យុខ្មែរពិភពលោកលោកអ្នកនាងអាចមើលទៅលើគេហទំព័ររបស់វិទ្យុខ្មែរពិភពលោកបានបាទគឺនៅផ្ទាំងលេខ3271 South Chicken Road ទីក្រុង Smallland North Carolina Area Code 28383សូមអរគុណហើយក៏